তানুরে মি মোর বানা স্নেহ জানাউরি। গিরিগিথানি, আমার এ গীতিস্বামী ফাউন্ডেশনর পক্ষত্ত আমি গীতিস্বামী নিঙে যে প্রোগ্রাম আমি করিয়া যারগা, 2017ত্ত মনে আমি করিয়া যার। আজি গিয়া 2022, যাতে বুজ্জিল বরা আমি লাইক, কমেন্ট করিয়া যাতে অন্য জাতর গোষ্ঠীর ভিতরেও আমার এ পাংলাকহান হাবিয়ে সৈক্রম আমি যে প্রোগ্রাম করে যারগা, এহানর মাঝে আমি প্রত্যেকবারই আমি আমার আর্ট কম্পিটিশন এহান আমি করিয়া আমার সমাজর শৌ প্রায় এসারে আর্ট এ কলাহানাত নিয়ামপারা উদ্যোগ ইয়া তানু থাইতারা, প্রায় হাবি শৌয়ে এহানাত পার্টিসিপেট করানি মনিতারা। তো গিরিগিথানি, ঔহানর সালে আমি আমার শৌতারে আমি এ কম্পিটিশন এহানলো তানুর নিজর প্রতিভারে বিচার করানিকা বুলিয়া, নিজর প্রতিভারে মাঝে চৌয়ানিকা বুলিয়া আমি এ প্রতিযোগিতা থইয়ার। তো আজি নিয়ামপারা হারৌ ইয়া আমি যে গীতিস্বামীর পক্ষত্ত তানুরে থাকাত জানিয়া, যে শৌ আমার এ প্রোগ্রাম এহানাত আইয়া এ art competition participate করেছি, তানুর হাব্বিরে আমি ধন্যবাদ জানিয়ার। তো এবাকা এ কম্পিটিশন এহানাত যেহেতু আমার তার রেজাল্ট আহান দেনা লাগে, তো ঔ রেজাল্ট মতে first, second, third করে আমি ক্যাটাগরি তিনহান করেছি। ঔ ক্যাটাগরি তিনহানর মাঝে first, second, third আমি প্রাইজ দিতাঙাই। কিন্তু এই প্রাইজ পানা না পানা এহান ডাঙর জিনিস নাগই। আমার এহান এতাই তানু একমাত্র আইয়া যে কম্পিটিশনে পার্টিসিপেট করলা, এহানও ডাঙর বিষয়। তো পার্টিসিপেন্ট নেইলে কম্পিটিশন না অইতই, কম্পিটিশন নাইলে first, second, third নাই। তো হাবিয়ে গার্জিয়ান যেতা আছি, গার্জিয়ানে নুঙেইয়া পিলে না করে দিবা। আমি এপেইত আমার বিচারক মণ্ডলী যেতা আছি, বিচারক মণ্ডলী তানু সিলেকশন করেছি first, second, third. Tanu তানুর বাবা হলো সিলেকশন করেছি। তো এর মাঝে first, second, third পেইতাই প্রাইজ, না পেইতাই ওটা দুঃখ না, গার্জিয়ানে দুঃখ না করবা। নেক্সট ডে তানু এ কম্পিটিশনে পার্টিসিপেট করকা, করলে তানুর প্রতিভা অনুযায়ী তানু তানুর পুরস্কার পেয়া যিতাইগা। এহান মাতিয়া আমি মোর বক্তব্য বিলম্ব করি। ধন্যবাদ। হ্যালো। এবারে পুরস্কার বিতরণী খানিক শৌ, খানিক নিয়াম ইয়ন, খানিক ধৈর্য ধরো। এবাকা পুরস্কার পেইতারাই নাই না কইতা। হানতে এলাহান হুনে বেলেই না কিতা। হ্যাঁ? এলাহান হুনিয়া হাবিয়ান হারৌ ইয়া, তার ভিতরে পুরস্কার আনি লইবা, হারৌ হারৌ ইয়া। হানতে এবাকা থাংনাকার পুরস্কার বিতরণী অনুষ্ঠানহান করাগো আমি এলা আহানর মাধ্যমে করাত যিয়ারগা। আমার হাদিত আজি আমন্ত্রিত শিল্পী সমগ্র সমাজ তথা বরাক উপত্যকার খ্যাতনামা শিল্পী, কণ্ঠশিল্পী ডাঙরিয়া নবকুমার মুখার্জি গিরক আমার হাদিত উপস্থিত। গিরক আজিকার আমন্ত্রিত শিল্পী আগো, গিরকরে এলা আহান দুহান হাবির মুঙে আখ্যান প্রস্তুত করানিকা বুলিয়া, পরিবেশন করানিকা বুলিয়া আজিকার মঞ্চত্ত করি হিচাকাত করিয়া। থাংনাকার শিল্পীগণ নবকুমার মুখার্জি। হ্যালো। এবে কথা আমার মাতানি যাবে যে আমার যেহান আর্ট কম্পিটিশনে প্রাইজ ডিস্ট্রিবিউশন অইতই তিনহান ক্যাটাগরি, তিন ক্যাটাগরির মাঝে ক্লাস 1, ক্লাস 2 ক্যাটাগরি আহান আছে, 3, 4, 5, 3, 4, 5 আর ক্যাটাগরি আহান, 6 টু 6-র মধ্যে যেতা আছে তার আর ক্যাটাগরি 6, 7, 8, তিনহান ক্যাটাগরি, হ্যাঁ, তিনহান ক্যাটাগরিত আমারতা প্রাইজ ডিস্ট্রিবিউশন অইতই, কম্পিটিশন আছে। তো তিন গ্রুপে ক্লাস 1, ক্লাস 2 মাঝে first, second, third, আর 3, 4, 5-এ first, second, third, থাংনাত 6, 7, 8 first, second, third. এতা এসারে প্রাইজ দেনা অইতই, তিনহান তিনহান করিয়া। এহান মাতিয়া মোর বক্তব্য। Hello, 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 hello. গীতিস্বামী গোকুলানন্দ সিংহ গিরকর 126তম জন্ম জয়ন্তী পালন। আজিকার এই মহতী অনুষ্ঠানে উপস্থিত হাব্বি কলাপ্রেমী দর্শকবৃন্দরে জানাউরি মোর অন্তঃস্থলে প্রণাম। প্রত্যেক বক্তাই মাতিয়া গেলাগা যে কথাহানি আমার গুরুজনে যে গীতিস্বামী গিরক সংস্কৃতিহানরে একদম হাব্বির গজে থসিল আর কি। তো আমি আজি এপেই দেখলাম যে সংস্কৃতিহানে হাব্বিত্ত আমাতে সমস্যা আছে। এন্তে ঔ ইয়োহান থই আমি গীতিস্বামী ফাউন্ডেশন আমি মোর অন্তরেত্ত মাতানি মনাউরি যে সাংস্কৃতিক এ পরিবেশনার এ সাইডে যাতে খানি ইয়ামপারা থইলে আমার যেতা শিল্পী এতা যে আমার অনিমাদি আছে, আরাকউ আমার অনুদি আছে, অনেক বিশিষ্ট শিল্পী এতা আজি আছে, কালি নেই যায়। এবাকার প্রজন্ম আস্তে আস্তে কিতা অয়া যিতারাগা, অন্য মধ্যে কনভার্ট অয়া যিতারাগা, যেহেতু আমার সংস্কৃতি আর নেই আনতে। অনেক ডাঙর ডাঙর composer, legendary singer আমার সমাজে আছিলা, আজি তানু নেই। তানুরেও শ্রদ্ধা জানানি বুলে আমি মনে করি রাখি। তো গিরকে যে আমার সংস্কৃতি এবং যে দুয়ারহান খুলে দিয়া গেছিলা, ঠিক তার পিঠে পিঠে তারাই অনুপ্রাণিত অইয়া যে যে ডাঙর ডাঙর কম্পোজার শ্রদ্ধেয় ডক্টর কালীপ্রসাদ সিংহ, সুরেন্দ্র, আমার সুরনাথ সিংহ, জগৎমোহন কাকা, এছাড়া বহুত আমার যোগেন্দ্র কাকা, এতা আছি কিন্তু আমি আজি সমাজে প্রেজেন্ট করে নুয়ারিয়ার। তো গিরি গিথানি সুযোগ আহান পাসু এলাক খাঞ্জানার কা, লগে মোর ভাতিজিগো, হাবিও চিনো এপেই, রিঙ্কু, তে মোরে পাংলাক করতে এলাহান। নংসাং লাউলি আমি পাহুরেসু এলাহান তে নাও। এলাহান কথা হলো যে, যে দুয়ারহান খুলে দিলে আজি চিরদিন খোলা থাকে। দাদা, কথা শুরুতা মেনশন করে দিলে হবে। মোর লগে সহযোগিতা বিশিষ্ট তবলা বাদক প্রদীপ সিংহ। Hello, hello, hello. না, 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 না। যে দুয়ারহান খুলে দিলে আজি চিরদিন খোলা থাক। যে দুয়ারহান খুলে দিলে আজি খোলা থাক। আজিকার রাঙা বেলি নিঙল দিনকার রোমা। খোলা থাক। আজিকার মধুর মলয় পবন দিনকার দে প্রেম হরণ আজিকার মধু মলয় পবন প্রেম শিহরণ দিনকার তোর পাহিয়ার ডাকে, দিনকার তোর পাহিয়ার ডাকে নুয়া নুয়া কথা। যে দ্বারহান খুলে দিলে আজি চিরদিন খোলা থাক। যে দ্বারহান খুলে দিলে আজি খোলা থাক। জবর হবাই। হাই, পেট বুজিয়া আহাসু। আনারিও হানু নেই অসিল। হঠাৎ আইলুগো। ওরে, শিবেন্দ্র দাই ফোন করার বুলিয়া হঠাৎ আইলু। হবা। না, চিনরি নাই, চিনানিতে, তবে লাভ করে। ও, ও। ও, হাই, হাই। ও, মানে নাচিন নেউরিতে বাতা। হ্যাঁ। হ্যালো। গিরিগিথানি, এবাকা আমি পুরস্কার বিতরণী অনুষ্ঠানহান করিয়া, হান্তে সৌরকা বুলিয়া কথাহান, যেগি পুরস্কার পেইলাই, first, second, third, আর একান বিশেষ পুরস্কার, বিশেষ পুরস্কার ওহান থেকে হ্যাঁ, স্পেশাল প্রাইজ, হাব্বিরকা বুলিয়া।